พี่น้องหมดสุผู้สุคนเด้อจ้า มื้อนี้แม่จี้กับพ่อแอก็สิพากันไปหากินเด้อพี่น้องเด้อ มาลุ้นกันว่าพ่อแอกับแม่จี้สิได้หยังบ่กิน ตอนนี้มาทางสายน้ำเทินสองเด้อพี่น้องเด้อ น้ำพีด นี่น้ำตกตาดมาแต่น้ำเทินสอง เขาเฮ็ดเป็นหวักเป็นหวักเป็นหวักงามบ่พี่น้อง บ่เล่น แอบนี่ตอบตะเวนเนาะ ตอบตะเวน มากับอันนั้น กับพ่อแอสองคน ปะเด็กๆอยู่บ้าน มาลุ้นกันว่าสิไปหากินสิได้หยังพี่น้อง ถ่ายวิวให้พี่ให้น้องเบิ่ง อันนี้น้ำมาแต่เทินเด้อพี่น้องเด้อ น้ำเทินสอง เพิ่นเอิ้นน้ำเทินสอง สายน้ำนี่ตกใส่เซ เซบั้งไฟ ตกใส่เซบั้งไฟ แม่เซ บ้านแม่จี้ ผาบ้านแม่จี้เองพี่น้องเอ้ย แม่จี้ก็ใส่น้ำอันนี้แหละ มันลงไป ลงไปก็เลยใส่ วิว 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 พี่น้อง อัปเดตวิวธรรมชาติให้พี่ให้น้องเบิ่งนำกันเด้อ เด็ก คู่รถคู่ใจ ไปหาอยู่หากินคือเก่าแต่เก่าอะ บ่มาติดจักจั่นพี่น้องเอ้ย แถวนี้แหละติ ปีนี้บ่หลายจักจั่น คนมาติดก็บ่หลาย จักจั่นบ่หลาย มาลุ้น มาลุ้นพี่น้อง ไปก่อน แม่จี้ก็สิถ่ายเป็นระยะระยะให้พี่ให้น้องเบิ่งเด้อจ้า แกงกล้องสิไวๆหน่อยหนึ่ง นี่สายน้ำพีดเทินสองตกลงใส่เซบั้งไฟเด้อพี่น้องเด้อ งามบ่ วิวบ้านแม่จี้งามเนาะพี่น้องเนาะ ไปนำกัน ไปลุ้น ไปลุ้นว่าพ่อแอกับแม่จี้สิได้หยังเมือกินเนาะพี่น้องเนาะ บ่ทันเว้าว่าเอานั่นเอานี่ ได้หยังก็เป็นเอา จังให้พี่ให้น้องเบิ่งอีกเทื่อหนึ่งพี่น้องเอ้ย แห้งแล้ว เพิ่นแน่ ทางมันเตียนก็ใครแน่เนาะ ปุ๊บ บ่งมกี้งมก้า เขาเจ้าเฮ็ดนาแซงใส่จนหมดเกลี้ยง คุกหมดละเขา เขาเนาะ พอเกี่ยวนะ อัปเดตวิวเด้อพี่น้อง ชมวิว ชมธรรมชาติไปนำกัน ให้ภาพมันอันนั้น ฮะ เอ้า ไปแล้วนะ มา ให้พี่ให้น้องเบิ่งนี่ อัปเดตธรรมชาติบ้าน งามบ่พี่น้อง วิวงาม ไปหากินหาอยาก ผู้ใดหนึ่งก็ปลาความมาหลายเด้ เขาจะเฮ็ดหยังอันนั้น เขาเฮ็ดหยังนิดหน่อย เออ เอาน้ำ หายเอาน้ำ เอาลงหายเอาน้ำ หายเอาน้ำไปใส่ ก่อนเนาะ เขาเอาน้ำดูดน้ำขึ้นเฮ็ดเขาเป็นถ่าน มันก็เลยว่าได้เกี่ยวไว ไปเห็นนะ เห็นใส่งามงาม เนาะ งามบ่ ธรรมชาติ พี่น้อง น้ำเพิ่นเจาะออกมา เจาะอุโมงค์ออกมาเลยเด้อพี่น้องเด้อ ตกขวดขวด งามบ่พี่น้องเอ้ย อันนี้ก็พา มีฮอดแบะฮอดแพะ มีฮอดแกะฮอดแพะ ฮอดแพะฮอดแบะ ธรรมชาติ ผา เขาจะเจาะผานี่ออกมาเลย ฮูน้ำเด้อพี่น้องเด้อย่างมาเบิ่งใกล้ๆ จะถ่ายอยู่เทิงลงลุ่มบ่ ถ้ำเจี้ย ถ้ำเจี้ย แล้วเป็นถ้ำเป็นโกน เออ ที่เขาป่ามาปิกนิกเขาหั่นแหละ เออ เขาเห็นหนทางเกี่ยวไปพุ่นอีกเลยเนาะ แม่นบ่ เอ้า ถ่ายให้พี่ให้น้องเบิ่ง อุโมงค์ก็บังแท้ๆ บ่เห็นซ้ำ เขาเห็นหัวออกมาไกลๆ นี่พี่น้องเอ้ย เขาบ่ให้เขาถ่ายใกล้ ประมาณนี้เด้อ แม่จีดอัปเดตธรรมชาติเด้อ ชาติชมวิว ยังบ่ได้หากินหาอยากดอกพี่น้อง ยังถ่ายวิวถ่ายธรรมชาติให้เอฟซีเบิ่ง ว่างามบ่ ธรรมชาติบ้านแม่จีด วิวสวยบ่พี่น้อง วิวสวยสวย น้ำนี่ก็สิเย็นเย็น ออกมาแต่ถ้ำ มาแต่อุโมงค์ น้ำนี่ทะลุผานี่ออกมานี่พี่น้อง จีดก็บ่ได้มาจักเทื่อ หาก็มาครั้งแรกได้นี่ มาเป็นครั้งแรก ไป บัดนี้ไปหากินบัดนี้ ไปให้พี่ให้น้องเบิ่งแล้วก็พากันไปหากินหาอยากคือเก่า ตอนนี้ก็อัปเดตวิวก่อน